Mob maj leej tsev me nyuam yog ib tug mob uas phom sij thiab txaus ntshai heev. Pom tau hais tias cov poj niam nyob rau teb chaws Thaib thiab teb chaws Nplog dua xab liaj lawm, yuav muaj cov tib neeg los yog cov niam tsev uas muaj teeb meem es tag lub neej txoj sia nrog rau tus kab mob mob maj leej tsev me nyuam li ntawm 6,000 leej toj ib xyoos. Feem ntau lawm yuav pom tau hais tias cov niam tsev uas muaj tus kab mob no yog cov muaj hnub nyoog li ntawm 30 xyoo mus rau 50 xyoo ntawd yog feem ntau. Yog hais tias leej twg tus niam tsev lossis yog tus niam tsev twg uas tab tom muaj teeb meem txog rau tus kab mob mob maj leej tsev me nyuam ntawm no, kom kub siab kho sai li sai tau. คือเป็นมะเร็งปากมดลูก คือเริ่มต้นตั้งแต่คลอดลูก พ.ศ. 34 แล้วก็ทำหมัน มาทรุดตัวอีกทีคือ พ.ศ. 54 อาการปวดท้องทรมาน เวียนหัว คลื่นไส้ เลือดออกมาเยอะ ลูกก็เลยพาไปตรวจสุขภาพ ศูนย์มะเร็งก็เลยบอกว่า ป้าเป็นมะเร็งแล้วนะ แล้วป้าก็บอกว่าเป็นก็เป็น ถ้าผ่าตัดให้ป้าก็ผ่าตัดไปเถอะ หลังผ่าตัด 2 เดือน ก่อนที่จะเจอซิสติน ปวดมดลูก แล้วก็เหนื่อยหอบ ทานข้าวได้น้อย คือสภาพร่างกายในตอนนั้น คือตัวเองจะเอาชีวิตไม่รอดแล้ว จนบอกลูกบอกว่า ถ้าแม่ตาย ก็ให้เผาที่กรุงเทพนะ ไม่ต้องเอากลับต่างจังหวัด พอมาเจอเซนิตินภายในอาทิตย์เดียว ฟื้นตัวขึ้นได้เลย ทานข้าวได้เยอะ แล้วผมก็ดกหนาขึ้น ผิวพรรณดี เซนิตินพลิกชีวิตให้คนใกล้ตายอย่างดิฉัน ให้รอดชีวิตมาได้ทุกวันนี้ คือขอขอบคุณเซนิติน เซนิตินคือคำตอบของคนรักสุขภาพ